비행기 못탄 이유가 이름 때문이라고. 실제 미국 공항에서 벌어진 일이야. 이 이름 장난 아닌가요? 그녀의 이름은 바로 마리아나 펩시 잭슨. 네, 마리화나 펩시입니다. 심지어 신분증까지 보여줬지만 진짜라고요? 결국 보안 검색까지 받고 비행기 지연. 승객들은 다들 놀란 표정까지. 이름 하나로 전 세계에 알려진 그녀. 심지어 박사학위자. 우리 한국에서 일어났다면 과연 몇 명이나 믿어주었을까? 믿기 힘든 썰 다음에도 계속할게.